হ্যাঁ? ইলা ছোট মোটো আতালাবরি করিয়া 500 1000 দি চলমু কিলা? বড় যদি কট্টা দাও মারিলতাম, তে মোটামুটি শীত সিজন কাটাইলতাম নে আরামে, বইয়া বইয়া। ও জেড ইসলাম। ভাই। নাই মামু থাকি খানা মামু অনেক বালা, অনেক বালা, বুঝছত নি? ই 500 1000-এ তো জান তো বাঁচবো, বাঁচবো না নি? অগুনও যদি পাইতে না, তে কিতা করলে অনে? বুঝছি, অনে তো ইলা আগর লাখান মরের অতো না। এই মরবো। ও গুইল ভাই। হ্যাঁ? নৌকা কই? নৌকাই না। গুইল ভাই না, মামু। না, আমি কইতাম চাইরাম, তুমার মাথাত কিতা কুনু বুদ্ধি নাই নি? কুনু প্ল্যান নাই নি? নাই, হ্যাঁ? প্ল্যান বুদ্ধি তো আছে। কততাও আছে। এর মাঝে বালা একটা প্ল্যান কিতা জানো নি? কিতা? ব্যাংক ডাকাতি করতাম। ব্যাংক ডাকাতি? বিদেশ গিয়া যদি ব্যাংক ডাকাতি করতাম পারতাম রে ভাই রে, ভাই রে। পারতাম না, পারতাম না। যাওয়া যাইতো না। যদি ভিসা উসা থাকতো, বিদেশ গিয়া ব্যাংক ডাকাতি করাটা বুঝরায় তো। অই জেড ইসলাম। ভাই। দেখছত নি? গুইল ভাই কি বুদ্ধি কইছে? যদি বিদেশ যাইতাম, ও বিদেশ রে। ভাই। যদি, আমি কইয়া দি রাখ, যদি রে বিদেশ তোর গেছে একবার আমরা আইতাম পারতাম, তে তো টেকা নাই, হিনো ডলার, ডলার না নি, dollar, pound, Real, আরো কিতা? অতা রুজি করলাম মানে, ও বহুততা আছে। সোনার ও বড় বড় চাক্কা থাকে, লাম্বা। তো সোনাত গেলে কেনে? সোনাত ব্যাংকো নু থাকে। আচ্ছা, এরে যদি যাইতাম পারতাম না নি, কত টেকা পাইলাম মানে, ইতা ভাঙ্গাইয়া। ব্যাংক, হুনছি ডাকাতি অয়, ইতা বড় বড় বন্দুক লইয়া, ইতা আমরার গেছে নাই তো, খন্তি কুড়াল দি ইতা ইতা করতে পারবা, ইতা দি তো ওটাও কুড়া যায় না। অখন দেখছো নি, যেগুর খাইবার নাই, হগিও না নি, 3 ইঞ্চি গাঁথনি দি ধরি দেয়, আস্তর করে এক বছর বাদে। খন্তি কুড়াল। এই যদি আমার গেছে 50 লাখ টেকা অইতো না নি, আমি 50 খান বিয়া করলাম। পয়লা তো খরচর চিন্তাত গেলে গিবে, তো তোরে দিতা কিতা আল্লায়? খরচ অইতো না। বিয়া করলে তো খরচ। ইগিয়ে কইবো অতা আনো, হগিয়ে কইবো অতা আনো। এরে, আমি যদি না নি 50 লাখ ওলা দিলা করতাম না নি, তে আমি কিতা করলাম মানে, তিনখান গাড়ি লইলাম মানে, না বানা? অখানো তো খরচ। কেনে? বাংলাদেশর যে রাস্তা, গাড়ি এখানি চালাই যিতা পারবা ঠিক মতো। ওই বে। অ্যাক্সিডেন্ট অইবো, ভাঙবো, খালি গ্যারেজ আর বাড়ি দৌড়াদৌড়ি করতে যে গাত কাটা, গাতো পড়লেও মেচ্চারি শেষ, তুমার ডাইনর স্প্রিং যাইবো গি। আচ্ছা ভাই, বিদেশর চিন্তাটা, আমরার বড় উস্তাদ আইলে, তানরে কইয়া দেখমু নে, চুরি করিয়া লুকাইয়া বিমানর দরজার চিপাত, জানালার চিপাত, দরজার চিপাত। ও মা, একবার মনো নায় নি, এই যে চিপাত হামাইছিল, আর প্লেনর যখন আনি, ওই যে, ও তলর চাক্কা ওলা চাপ মারিয়া ওগুরে আটা রুটি বানাইলিছে। ও, ধুর। না, না, জান বড় রে, ভাই, তা না। বিমান ঢাকনা দি উড়াল দে, চাক্কা কি গাড়ি পাইলায় নি? হতে পারে না। ই ভাই কিতা কও, মামু। আচ্ছা, মামু। মামু ভাগনা। তুমরা যে দুইওগিয়ে গেলায় গি খুয়ানির চিন্তা। হে গেছে, হে কয় বিয়া করতো। কেনে? করতো। হে বিয়া করতো, তুমি গাড়ি কিনতায়। ইগু কিতা খুয়ানি নায় নি? ও। টেকা দিয়া, টেকা যখন রুজি করবায়, টেকা খুয়াইতায় না। টেকা দিয়া কিতা করতায় জানো নি? টেকা দি টেকা আনতায়। ও জেড ইসলাম, জিকা করো টেকা দিয়া কিতা করতা? 50 লাখ টেকা অইলে তো আমার মাথা কাম করতো না। তুমি কিতা করলায় রে? 50 লাখ টেকা অইলে টেকা দিয়া টেকা বাড়া দিতায়। একে 70। বুঝলায় নি? আরো বাড়বো। টেকা বাড়া দিলায়, আরো বাড়বো। টেকা আবার বাড়া দিলায়, আবার বাড়বো। সুদ, সুদ। সুদ। ও। তোর রে ভাই, ইটা খাসা ভাষায় মাতো কিতার লাগি? বাড়া দিলায়, বাড়া, বাড়া। ব্যবসা, ব্যবসা কও, ব্যবসা, বিজনেস। বিজনেস। ইংলিশে বিজনেস, বুঝছি? ইন্টারেস্ট। মাইন্ড ঠিক আছে। গাড়ি কিনলে যে যাইবো গি, যাইবো গি না নি? যে টুটা ফাটা বা অ্যাক্সিডেন্ট অইয়া বা দুর্ঘটনা অইয়া মানুষ মারিল, আচ্ছা। দেওয়া লাগবো। আর তুমি বিয়া করলে বউরে খরচ করা লাগবো। ইগু ইন্টারন্যাশনাল বুদ্ধি। গুইল ভাই, 70 আর 73 তো। এ বেটা যে বইয়া থইল, ওই ভাই। আইজ অত সময় ধরি। এ বেটা আইবার কুনু লগ নাই। দেখাউক্কা যায়নি কুনু, দেখো যাই। আগুনও নিমি গেছে রে ভাই। তবে রে ভাই, বেটায় যখন কইছে না নি, বেটা আইবো। বুঝছো নি? আই যে, বন্ধু, চাও খাইলাম নি। ও, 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 আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, তিন লাইনে বইয়া কিতা করো? আগুন তাপাই। আগুন, আগুন। কিতা করতাম, ও আপনার বার চাইয়ার আর আগুন তাপাইয়ার। আগুন, আগুন, আগুন। পকেট খালি, সব। খাইয়া মান নাই। বুঝলাম, পকেটর অবস্থা ভালা। আমার আছিল, জেড ইসলামে খাইলিছে। কিতা খাইছো? চকলেট? না, আইজকু না, গতকাইল, গতকাইল, গতকাইল। এক মনর উপরে আছে এই দুই দিন। অখন হুনো, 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 দিও, দিও, হুনো, তিনো দিও, হুনো। ঘটনা অইলো আমরা এখানো যাওয়া লাগবো, জরুরি। কুনানো, কুনানো? বিশাল বড় দান পাইছি। কুনানো রে ভাই রে, কুনানো? কুনানো? কইরাম, উত্তেজিত অইও না। হুনো, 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 হুনো। কলেরারে চিনো নি? হুজুর লন্ডন থাকি আইছে। ওই রে, ওই রে ভাই, ওই, ওই। ইতার বাড়ি নু দলান ভাঙমু। ও, ভাঙ্গা যাইতো না। বেটির ফুরিরে লন্ডন থাকি লইয়া আইছে। কেনে লইয়া আইছে? কিতা লাগি? শাদি মুবারক ঠিক করছে। ফুয়া আমেরিকান। বুঝছো নি? বিয়াইত তো। ওই, ওই। সোনা 25 ভরি। কুনানো? বিয়াত দিত। বাল্লা। অখন তারা টাউন থাকি সোনা লইয়া বাড়িত আর বেটি একলা কারে, বুঝছো নি? চাইরজন আছি, চাইর মাল, বুঝছো নি? আমি মারমু হাউ, বুঝছো নি? তুই যেতা মারি ধরবে, তোর শক্তি আছে। আরে, বেটি রে। ধরা লাগলে ধরা লাগবো আর কি। বাল্লা। তুই ধরবে ফাওয়ে দি। আর গুইলে চাইর মুখে তো গুইলে তো। আগে মুখা চাইবে কেউ আয়নি। ভাই। বাদে এক দৌড়। ভাই, ও ভাই। কাম লইমু কোন পয়েন্টো? যদি এলাকার মানষে দেখিলা? কাম লইতাম কিতা, আমরা কাম লইলিমু ইউছুফ ভাইর বাড়ির কান্দাত। তাইন অনো আইবা, সালাম দিমু, খাড়াউক্কা। মুখো বান্ধা লাগবো তো। চিনিলি? অফ থাকো, ড্রাইভার যেগু, আমার কথা, তারে কইছি তোমারে দিমু দেখ। ও ভাই রে, তুই আগে আইলে না কেনে? আরো আগে আইলে না কেনে? একবার যদি ঘটনা ঘটাইতাম পারি, বুঝলি? আর জীবনে করতাম না। শীতর সারা সিজন কাটাইতাম পারি। কিতা? 25 ভরি সোনা রে। আরো বেশি অইতো পারে। 25 ভরি পয়লা নগদ, এর বাদে এক ভরির দাম কত? এক ভরির দাম কত সোনা, এক ভরি? 63,000। বালা। না, না, দাম আরো বাড়তি। হে রে, না, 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 ও ভাই, ই বেটি তো পয়সাআলা। 18 ক্যারেট আর 19 ক্যারেট দিত না। 22 ক্যারেট, 22, পুরা 22 ক্যারেট। লন্ডনি। ওই, ওই, 22 ক্যারেট, এর বাদে হুনো, খালি 22 ভরি তো দিয়ার না নি। এর বাদে মনে করলো আরো ওই যে আংটি, এর বাদে মনে করলো অর্থাৎ ফিন্দে না নেবে, ব্রেসলেট। ব্রেসলেট, এর বাদে পায়েল, কিন্তু তো আনতে পারেন লগে। লন্ডনি বেটির গলাত তো আছে রাজ্যির টেকার মাল। বেটির কানে আর গলা, ওই, ওই, গেছে, ঘটনা মুড়ো গেছে। ও কাট্টুশ ভাই। ঘটনা ঘটাইতাম কোন সময়? উত্তর দিতাম কি? না, রাখো। ও কাট্টুশ ভাই, তুমি কি খবর? আরো আগে কইলে না, আরো আগে কইলে না। আরো আছে, আরো আছে, আস্তে মাতো, আরো আছে। সুরো বাচ্চা, বেটির যে ভ্যানিটি ব্যাগ থাকে, এগু তো পাউন্ড উন্ড থাকতে পারে। থাকতে পারে। ইস, থাকতে পারে। তো বাদ দিলাম, আমি শোনার দরকার। তোমরা তো খালি অনো বইয়া আগুন হেদো আর খালি বনো জঙ্গলে থাকো। না, ইটা তো তোমার অপেক্ষা করে না। আমার অপেক্ষা নাই তো। ওই, ওই। সবসময় কান চোখ খুলে রাখতে হইব, কোনানো দুর্ঘটনা ঘটানি যায়। আও। কোনো সমস্যা নেই, সেফ দিলাই, আর একটা জিনিস, গুইল ভাই একটা বুদ্ধি দিছে। ওই তো, হে সেফ দিলাই তো। না, না। তোর সেফর বেশি কাম হইব নি। ভাই। ওই, ওই, না রে বাবা, ইটা না। ওখান থাকি যদি আমরা মারিলাই না, টিকিট উকিট করিয়া বিদেশ গিয়া একটা বড় ব্যাংক। ও ব্যাংক ডাকাতি ভাই, আমার বহুত দিনের স্বপ্ন, বহুত দিনের আশা, ব্যাংক ডাকাতি। না, আমার গুণ আমারে দিবায়, আমি আমার যেটা ইচ্ছা ওটা করব। ওগুন মারিয়া হারি আগে। আচ্ছা, ওগুন মারার পয়লা অনকু হইলো কিতা জানো? তোমরা এই সমস্যা লাগি কোনো কাম করতে পারো না। উদ্দেশ্য একটা পূরণ করিয়া বাদে আরোটা যাইতে। আও! ওই। আও, ঋষভ। ঋষভ। আয় না, ও কাট্টুশ আলী। আয় না, কেন? অত সময় হয়ে গেল। এই উলি লাগিল, কিতা লাগি? উলি লাগিল, না, আজকে কাম নাই। না, না। এই, না, এই, আজকে হইতো, আজকে। আবার সুযোগ কিতা পড়তে? তোর কাম কিতা জানোস? প্রমাণ রে ধ্বংস কর। ধ্বংস কর। কোনো প্রমাণ থাকতো না। অত। গুইল, তোর কাম হইল গিয়া আরিয়া চোখ কান খোলা রাখা। গুইল, এবারে মনে হলো সাইড মুখে দেখতে কেউ দেখলো না। সেফ দিতাম নি। ভাই, আমি হুতি যিমু রাস্তা। এই, তুই তো হুতবে, গাড়ি আওয়া বাদে, তুই যেন হুতবে, বেদনা ধরে বাদে গাড়ি আটকিব। বুঝছত নি বিষয়টা? আটকা বাদে, বেদনা খালি কইব, "ও মাই গড, নিলগি, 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 নিলগি।" বুঝছত নি? আমরা ধরো, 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 কমবো। গাড়িটা খালি কোন সুরত খাড়ো হইব। আচ্ছা, আমি তুমি মারবা জাপটা, তোমার তো বডি মোটা। ওই, ওই, তোমার তো ওই। 6 মনি দেহ। 6 মনি দেহ। 6 মনি দেহ লইয়া গিয়েও পড়ি দিবা, যাবা। মেইন জিনিসটা কিন্তু আপনে সামাইলিবা। কোড নাম্বার মাতমু। আচ্ছা, আচ্ছা, আচ্ছা। ও ভাই! ও ভাই! ও ভাই! ও ভাই! ও ভাই! বড় গাড়ি। ফালা, ফালা, ফালা। ফালা। আও, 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 আও। আও, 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 ঋষভ, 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 ঋষভ। শেষ। মালা মারতেন। ভাই, দেখো। ও, ও ভাই, ভাই, আমারে দেখাও। এই, এই, না, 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 থামো ভাই, থামো। এই, বেশি দাম, বেশি দাম। আমার বউ কিতা করতাম? বউরে ধরা হইতে। আরে বাবা, বউ তো ওর বাবা। হাত লইলাম, সাইড করে। বেটি মরে গেছে, বেটি মরে গেছে, মরে গেছে, বেটি মরে গেছে। এই, মোবাইল। ওই, ওই, মনো বাটিলাম। দেখি, দেখি, মনো বাটিলাম। এই, এই, ও ভাই, বাড়ি যাই না, আমার মামুর ভাই বাড়ি এখানে আছে। মনে হয় আমার বউটারে লইয়াও বাড়ি যাই, বাকি জীবনটা, বুঝছেন? না, না। মারবি, মারবি, মারবি। ধরা খাবাইবো, ধরা খাবাইবো। ও ভাই, বন্ধুরা, কোনে যাই? বন্ধুরা, কোনে যাই? ও ভাই, কান্দিস না, কান্দিস না, মরবি বলা, কান্দিস না। এখন যা, এখন যা। ধরিয়া, ধরিয়া, ধীরে, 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 ধীরে। কিতা অইছে? হাঁপাইরা কেনে? চল, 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 টাকা দিতে। চল মানে কই যাইতাম? বারো। কই যাইতাম তে? বড় চালান মারি দিছি, ইনো আর থাকতাম না, আমরা কপাল খুলি গেছে। আর আমরা, ওই, ওই। কিতা চালান? সোনা। সোনা? ওই, ওই, 30 ভরি অইবো, 30 ভরি। 30 ভরি? তোর আর আমার কপাল খুলি গেছে গো। আমার কয় ভরি, আমার কয় ভরি? হকলে তো তোর, হকলে তো তোর। না, না, না। কাট্টুশ আলী ভাই, মার্ডার অইযিবো। যদি ইখান থাকি এক রতি সোনা তুমার বউরে দেও, এক রতি কমলে কিন্তু মার্ডার অইযিবো। এই, খারাপ অকল, আমি কইছি নি, তুমরার বাটর গুন দিলাইমু। সাইড বাট করা বাদে দেখুন, তারপর আমার বইন ধরতে নাই। ওই, আচ্ছা, তান বাটর গুন, তান বাটর গুন। ওই, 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 ওই। ও ভাবি, বেটি দেখাচ্ছে। এই, চুপ, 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 চুপ। কিতা কয়? আয়, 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 আয়। ও, তার চাদর লইয়া, ধরি যা, চাদর। কিওর চাদর? আচ্ছা। আচ্ছা, লইলা, লইলা, লইলা। তাইর চাদর লাগবো, কতটা লাগবো? তাইর মুড়িয়ে তাইও কিমান ধরা কয়? ভাই, ও কি ধরা কয়? কিচ্ছু না, কিচ্ছু না। ও তো তখন আটকাইয়া, আটকাইয়া। লাগতো না রে ভাই। এ? খাম নাই, খাম নাই, আইও। দরজা আটকাইয়া, ভাই, দরজা। যদি কল লইলা, ভাই। তালা মার, তালা মার, তালা মার, তালা মার। কি? তালা মার। মারছি, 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 মারছি। মাথা ঘুমুক। ও, ভাই, ভাই, ঘুরা, ভাই, ঘুরা, ঘুরা, ঘুরা। নিচে ভাই, হাত আছে। এই, কাট্টুশ আলী ভাই। এই ভাই, ভাবি। ঠিক আছে, ঠিক আছে। ও এক পালং, ও এক পালং। বাড়াবাড়ি কোনো সমস্যা না, কোনো সমস্যা না। এই তো। আর হলুকা করে চাবি। আর বেশি বাইরে যাই না যেন। বুঝলি নি? বাইরে হয়ে যা। না, না, ওই যা। আমার ফোন খোলা রাখি সবসময়। আচ্ছা, আচ্ছা। আমি সবসময় যোগাযোগ করবো। আচ্ছা। হ্যাঁ? তো যাও। ভাবি, কিছু অসুবিধা হইলে ফোন যেন, ফোন দিলে ভাই। কোনো সমস্যা নাই, আচ্ছা, ঠিক আছে। এটা চালা। ও কাট্টুশ ভাই, তোমার রে ভাই, খাবার রে ভাই রে। এগু আমার। আমি একটা কিছু লেখা নই। 22 ক্যারেট, 22 ক্যারেট, ভাই রে। দেখি, দেখি, দেখি। ও ভাবি, ভাই রে। ও ভাবি। হে ভাই, হে। No, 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 no. এই, এই, ও মরা বেটি রে। আচ্ছা, ও, কাটি শুন। বাদ দিল, আচ্ছা, বাদ দিল, বাদ দিল, বাদ দিল। আইয়ো। আমি উঠতাম নি, এখন। উঠতাম নি। এই। হিংসুর, ওকে ধরা হয় মারবো। ওকে ধরা হয় মারবো রে। ও বুড়ি, ওকে ধরা হয়। এরে তোরে খাইলিমু আমি। তোরে খাইলিমু। তুই মরি গেছিস, মরি গেছিস, খালি বস। তোরে তো, তোর কামও তুই লইতা। প্রমাণ ধ্বংস করা। বলে, আমি কি হলো গুয়া খাইতা? গুয়া? আছে, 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 দেখো, দেখো, দেখো। ইয়া, ইয়া, গুয়া! গুয়া, আল্লাহ, ভাইজি, ভাইজি। গুয়া, পাউনি, পাউনি। ইগু আমার, ইগু আলাদা, আলাদা, আলাদা। এই, বাবা, বাবা। ইয়াল্লা, ইয়াল্লা। Diamond, diamond. ভাবি। ও। ওই বে। আচ্ছা, এই, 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 আর দিও না, আর দিও না, সব জায়গা মাথা রাখো। ও, না, শোনা, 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 শোনা। এই, ধর। আচ্ছা, আচ্ছা, আচ্ছা। এই, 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 এই। বাগালিয়া, বাগালিয়া, বাগালিয়া। এই, আমার একটা ছুরি, একটা পেন, আমি একটু জানি না। জীবন ধন্য। জীবন ধন্য। এই, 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 ও, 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 তো, ইগুলা তো, ইগুলা, ইগুলা ভালা। এই। অনেক, ও, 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 কিতা কয়? এটা বল, জানে মারছি কিতা কয়? আমি বেটিরে। খানো খা, খানো খা, তুই। মানে কি মারতো? বেটি ডরাইয়া নানি। ও জানে, ও জানে। মারছি আমি, কইছি, "ও!" জাগা দিষ্ট। খবর নাই। ফিরিজ হয়ে গেছে। খবর। ঘটনা অন্য সবে মন দিয়ে হুনো। আমি কই দিতাম। ঘটনা হইলো আমরা চাইরজন আইজ দীর্ঘদিন থাকি একলগে আছি। আছি না? এই, মনোযোগ দে। আমি আছি। আছি না? আছি। একলগে, একলগে। হাত নামা। এখন আমরা ইনো যে সোনা পাইছি, পয়লা তো মনে করছিলাম 20-25 ভরি অইবো। এখন ইনো সোনা একবারে কম অইলো। 70 ভরি। তো 70 ভরি না, 47 থাকি 50 ভরি। তো কম না বেশি? বেশি। আচ্ছা, এখন আমরা কিতা আস্তা জীবন চুরি করতাম নি? না। ডাকাতি করতাম নি? না, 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 না। এর লাগি বড় দান মারছি, যাতে আমরা বাকি জিন্দেগি নামাজ রোজা করিয়া কাটাই দিই। মাফ চাইতাম। ও কাট্টুশ ভাই, বিদেশর একটা ব্যাংক ডাকাতি, ওগু খালি শেষ। চুপ, মুখ বন্ধ কর। 10 ভরি সোনা বেচলে তুমি টেকা পাইবে বুঝতা। তোর বাটো যদি 10, এই। ইগুন রাখো তো। আমার কাছে, না, আমার সামনে সমাজ জায়গা তো। ইটা তো বাদ দিও না। অখন ঘটনা অইলো, হুনো, আমরা ইগুন নিয়া একলগে নিয়া বেচলে ধরা খাইলে। পয়লা তো বাজার ভাও দেখতে অইবো। সোনার দাম বাড়তি নি না কমতি? অয়। আমরা জীবনে তো অত বড় চালান মারছি না। না। 2000, 1500, 3000, এর উপরে তো গেছি না। না, না, না। আমরা এই জীবনে পয়লা বড় চালান মারছি। অখন পয়লা মার্কেট রেট গিয়া দেখতে অইবো। কত, বুঝছো? টাকা দাম? এর বাদে এই যে বাড়ি লইছি, এই যে ফুয়া দেখছো, তার নাম সানি। হে জানো নি চাইরটা মার্ডার করছে। হ্যাঁ? জেল খাটছে। অসুবিধা না, আমার শিষ্য, আমার শিষ্য। তুমরা তো আমার আতর খবর জানো না বে। আমি খালি এমনে কই বুলে। ভাবি, ভাবি, পানি আনতে যাও, মামু, পানি আনতে যাও, ভাবি। রোগ আছে, উবা। এই। এই যে নিকুশ। খুশি। আমি। বউ। চাইরটা মশা মারছে, মানুষ নায়। আচ্ছা, বল না। অখন পয়লা ইটা কি তুরা তুরা করি বেচতে অইবো, বুঝছো নি? আমরা তো গেছে, তোর গেছে টেকা নাই। ভাই, টেকা না, আমার না, ও, বুঝ ভাই, ও, আমরা চাইরজন আছলাম না নি? কোনো চাইর ভাগ করিলাও। ও, চাইরজন কিলা, আমি একজন আছি, আমি পাঁচজন। না, না, চাইরটা অইবো, চাইরটা। চাইর ভাগ অইবো, ঘটনা সত্য, কিন্তু ইনো কত ভরি আছে, কেন আমরা খাইবো কিনা? আমার পরিচিত দোকান আছে, আমি মাপাইমু। ফাল্লা পাত্তর লইয়া আও। আনাই দাও। ফাল্লা পাত্তর লইয়া আনলে অইতো না। পয়লা আমরা তুরা তুরা করি বেচতাম অইবো। আমরা করমু কিতা জানো নি? মনে হয় 5 ভরি নিয়া বেচমু, 5 ভরি যতটুকু অইবো, চাইরজনে ভাগ করি নিমু। আমারে বেশি দিবা, আমারে বেশি দিবা। আমি বেটিং মারছি, আমারে বেশি দিবা। ইগুলি, দিলাম না। রামিয়া। বুঝছেন? অখন টেকা যত 5 ভরি বেচমু, 5 ভরি বেচিয়া যত টেকা পাইমু, চাইরজনে ভাগ। না রে ভাই, এগু আসলে কিলা একটা ওগু ওলা, ওফতা। বুদ্ধি খার, আমার নি, আমার কথা বাস হইবে, না হইবে। ও, পার্টি তো, পার্টি তো। তখন না, এই, তুমরা মাঝে শক্তিশালী কে? মানে, শক্তিশালী। গুলি লাগতে রামিয়ার মাঝে। আমরা সেদিন কুস্তি করছিলাম। এই, খেলেছি। ও গেছে, কে জিতছে, তুই কো। ও গেছে, ফান্ডা। চল মারি। তুই মারতে দেখা যাবে, ওজন বেশি। বুঝতে পারি, বুঝতে পারি, বেটি রে, ওলা, ওলা ধরছি। এগু শেষ। শেষ। তেরা মিয়া। না, না, না। ফাইট করলাম, হ্যাঁ? দেখি তুমি এবার। এই, হালাই মারি। ঘটনা ও, তুই বেটি মারছত না? হয়, হয়, এই, হয়। তুই বাটে 20 লাভে বেশি হইতে না নি? হয় রে বাবা, বেশি হইতে না নি? হয়, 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 হয়। এখন চিন্তা কর, আমরা মানুষ চাইরগু বেশি হইছে না নি? হয় তো বেশি। এর লাগি কমাই দিতাম। আরো টাকাটা কই তুই, তুই। বললা। আমার কথা বল, আওয়াজ দিস না। কই উঠে দিয়ে তোর বাটে বাজার মধ্যে আইতে সবে তাই তোমার বাটে বেশি খাইবে। আচ্ছা। হ্যাঁ? আচ্ছা। গুই। হ্যাঁ? বল। কথা বল। তবে দেখা করবো। ঘটনা হইল গিয়া, খুন কোনোদিন চাপা থাকে নি? না, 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 না। চাপা থাকে না। আমরা তিনজন বাজারও খুন করছি নি? এ সোনা বাচ্চা খুন করছে। বুঝছো? ওই আর লাগে আমরা বাড়িতে তোরা খাইব। দেখ, ও মাল যা পাইছে, এগু যদি আমরা কমাইলাই, বাটো বেশি পাইবে না নি? হয়। তুই এক কাম কর, আমার কথা হুন, খালি কান দিয়া হুনিস, মাতিস না। ইবা এই গরু চাইস না, না বুঝিলিব। মানে ফাটাই মতো রেডি বাজানো, বুঝছো নি? শোনা তুমি এখন, এখন যে নিয়ে করতে চাচ্ছি না। ও তো বেশ প্রায় রাইতের সময় আগলো লেট করে হলো। তাতে আইতে হয়েছে। তোর পরে বাড়ি বাড়ি, বাড়ি বাড়ি, বাড়ি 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 দিবে। তার আমি আর, বুঝছো নি? বেশি খাই দিবা করো। হয়, side but, side but, হয়, ঠিক আছে। হয়, সাইড বাট। ও কাট্টুশ আলী ভাই। হ্যাঁ? কিতা বে? আমারে যে কুনতা কও না। তোরে কিতা কইতাম? তারারে কইলা। হায় রে, সিধার বাচ্চা রে। তোরে কিতা কইতাম বে? তুই আর তারা কিতা সমান না কিতা? বক্সিং মারি দিবি। অখন না, দুইজন যাও, বুঝছো নি? ওসা বালা আমাদের তো। ইয়া, দেখরায় নি কি লাভ, ভালোবাসা। বাস, ওসা নিয়া না, সোনাকারর দোকানো নিয়া কইবা যে, "আমরা বিপদো পড়ি গেছি। বিপদো পড়ি গেছি, বিপদো পড়ি গেছি।" বিপদো পড়া বাদে, অখন আমরা একটু বেচতাম কিন্তু জরুরি। মাতামাতি করিয়া, বেশি দাম আর একটু খাওয়া দেই না, বুঝছো? আমরা টেস্ট করতাম না, বুঝছো? সাইডে, ওই, আর দুইজন আগে, তুমি কয়েক দোকান দেখিও, কয়েক দোকান দেখিও, দেখো। বুঝছো নি? আর কি করে? তোরা, তোরা দিল। আমার তো দিলাম। হে খুন করছে, তারা খুনি। না। না, না, না। তার কাছে থাকো। তোর এনে মাথায় ঠিক কাম করে না। নে, নে, তোরা তো দে। বুঝছো তো? যখন যাও কি? আর জিনিস যাই না, তোর কথা। জেড ইসলাম। দোয়া আছে। কাট্টুশ আলীর, ও, কাট্টুশ আলীর উপরে আমার পুরা বিশ্বাস আছে। ইগুন কিন্তু তোমারে যে আমার ডর। আমার উপরে বিশ্বাস আছে। পুরা বিশ্বাস। মারা যাইবো, মারা যাইবো, জাগার মাল জাগাত থাকবা। আমি এক জাগাও লড়তাম না দেখি। যাও তোমরা। উঠো। দিল। যাইতাম, অর্ডার। 2.5 ভরির উপরে আছে। 2.5 থেকে 3 ভরি আছে। ভাবি। উবা। আনামত জিনিস কিন্তু। তেরা মিয়া। তারে দিলাম। আমি নেও বস্তি। জাগার মাল জাগাত থাকবো, একটা সুতা ইট তো নাই। আর কেউ যদি ওটা চিনতে নিত, না। তান বদন ফসবো। 19-20 হইতো না, কাটো। যাও। কিতা কইলো নাই নি? এই, তিন থেকে আমার কথা রান্ধে না, কম না, কম না। তুই চাস কিতা লাগি? আবার হলো। তাই না, কইছই। তানোর বার্তা কি দেখছিন ভাইবা? কোন তাকে দিবা? আর হলো। তুই আর মুখ ঘুরে যাবি। এই, আর মুখ ঘুরে যাবো। আমার বউর লগে এক মাত মাততাম। আমার একটা দুই খাওয়া উঠে গেছে, আর খাওয়া লাগে না, কইল না। এই। তোমার মাথাত কিতা কম্বল পরা না কিতা? শীতনি, শীতনি গুনানো। এই যে তো করে কাটাইছে, তুই ওগুলো কানে কানে কিতা কইছে জানো? তেরা মিয়া শক্তিশালী কইছে, ওরে মারিলা কমাইলা, তো তোর বাটো বেশি পাইবি। দেখান কই ওখান। এর বাদে কইছে কিতা? কইলে কইছে, কইছে, কি তো দুর্ঘটনা ঘটাই গেছে। তে এক কাম কর, ওরে কমাইলা, তুই ওরে কইছে, তুই ওরে কমাইলা, তুই এক তুই ওরে কমাইবো না নি। তে কম না নি। এর বাদে আরো সাইজ আলো, জিনিস আমরা দিয়া করে কাম লয়। বুঝছো নি? তে কমি গেলা না নি অখন? এর বাদে এক আমরা কাম লওয়া লাগবো। তোর আর আমার দুইজনের ডেঙ্গি দিয়ে আমি উপরে দিই। বুঝছো নি? বাদে তো সবও আমার। আমার হইলে তোর না নি। শীত হয়ে যাচ্ছে। খালি উঠে তো কয়েক কিছু করছে। বুঝছো নি? কথা রাখলে। কথা রাখ পারিস না। বিশ্বাস করো, তোমার আজ বেশি সুন্দর লাগে। জানো, আমার উড়াল মালিকটা ঘুরে লইয়া। চিস, এক জারা শরম নাই। আমি অনো পর পুরুষ কান্দাত থইয়া উল্টা পাল্টা মাত মাত। আর তোর যে শরম রে, শরমে গারা একবারে। হেই, ইনো জামাই বউ স্বামী স্ত্রী কোনো। তুই এবার হবাই গিয়া মুখ ফিরিয়া বসতা কেনে, আনালে খাতা হইয়া বসতা কেনে। আমরা একসময় দুঃখ সুখর মাত মাততাম না। দুইজন মানষে বিশ্বাস করিয়া আমারে দায়িত্ব দিয়া গেছে, আমি ইনতেই যাইমু কিলা? ও দায়িত্ব লাগে রে, দায়িত্ব লাগে রে। দায়িত্ব কি দিন নাকি গুণ লইয়া উড়াল মারি দিন। তুই মানে কি দেশে দায়িত্ব পালন করবি না? এই ঘটনার উদ্ঘাটন কে করছে? এই মালর ফাত্তা কে লাগাইছে? আমি তার পিছনে লাগাইছি। মালর ফাত্তা লাগাইয়া কি হইছে? আমি তোমরার গেছে গিয়া কইছি। তোমরা তো আমারে হুনো, সকল ধরনের জ্ঞান আমার কাছ থেকে লইয়া গিয়া তোমরা আমার উস্তাদ মানো না। ওটা লইয়া তোমরার সমস্যা। এর লাগি তোমরা জীবনে ভবিষ্যতে কিচ্ছু করতে পারতে না, কিচ্ছু করতে পারতে না। তোমরা ভবিষ্যৎ আন্দাইর, আন্দাইর, আন্দাইর করস, ওলা করস। কইলাম। খালি রে, ওই রে আমার যতনের পাখি। একবার পিঞ্জিরায় আও দেখি। ও মামু, ও দেখো, চুরও নাই, বাটপারও নাই। দুয়া তুলসী পাতা তুই। হুনতে, আল্লায় নিজর হাতে আমারে দিলাইছে মিলাইয়া। এক সিজন বইয়া খাইতাম পারবো, এক সিজন। আল্লায় নিজর হাতে দিছে না, আমরা ডাকাতি করছি। ইখান ভুলেও কইস না, আল্লায় কিন্তু ইগু সমর্থন করইন না রে, নমরুদ। আমরা ইখান করতাম করি। আর করতাম না। ও তো, ও আল্লাহ, আর করতাম না। তো একবারও করছি রে বা, বড় দান তো তুমি দিছো না। না। আমরার খাইছলতে আমরা করছি, তুমি ইগু সমর্থন করো না। আমি তো করা লাগবো। না, অইবো, অইবো। 5-7 বছর যাইবো কি? বেচলে কেমন মিলবো? আগে যাই, হ্যাঁ? আগে যাই, আগে যাই। খারাপ মিলতো না, না, আমি, ও মন শুয়ারে, খাম কিতা বাকি করে দিবে নি? একবার পিঞ্জিরায় আও। দেখি। পিঞ্জিরায়। যাও পাখি বলো তারে। এগো। এটা কি? পুলিশ, পুলিশ নাকি? না, না, ওরা দেখিস, ও তোর সুই যেটা আছে, গ্লাস টুকরো কাছে দে। অত সময় লাগে নি এটা খুলতে, যা। এগুবি। ওই। কত বেচছো? গুল ভাই কই? আগে হিসাব দেখ। 40,000। 40,000। দেখ, ভালো। কয় ভরি অইছে, কয় ভরি অইছে? অইছে। এক ভরিতে কম, এক ভরি পুরা অইছেও না। হ্যাঁ? এক ভরি অইছে না? এই কিতা কয়? সামান্য কম অইছে। সামান্য কম। আচ্ছা, যাই হোক, অসুবিধা নাই। না, না, সেই হিসাব বেশি ওজন না। এক ভরি অইতে থাকি আরো 2-3 তুলা কম। কাট্টুশ ভাই। বুঝছি। অখন না, টেকা বাটিল। টেকা বাটমু পরে। কথা বুঝো। টেকা ইগু বাটো অইবো, টেকার লাগি কুনু সমস্যা নাই। আব্বু, বুঝো। অখন তুমি তারে লইয়া যাইতে অইবো। হগুর সামনে। তারে লইয়া যাইতে অইবো, সোনা আরো কিছু নিয়া চালান দিতে অইবো। এবং এই যে বাজারো বেচার গেছে, যে অন্য বাজারো গিয়া দেখবা, সোনার মূল্য কত, দাম দর তুলা করি ইটা ঠগা খাইছে। ও যে তুই তোরে যখন পাঠাইতাম, ও যে তুই খান পাঠাইছিলে, বলে আমারে কিছু কো, ও তোরে কইতাম থেকে তুই আরো 2-3 তুলা বাড়ি গেল নে। বুঝছো তুই? সোনা তো 2-3 ভরি আছে, তো কম লইলে 1 ভরি অইতো। না, না, ধুর, তোমার সোনা হিসাব নাই, তুমি সোনা কিনতে পারবে। তো বুঝছো তো? আগরটা। আগরটা লাম। অয়, অয়। তো তারে কইলে? আচ্ছা। তোমরারে তো কইলাম একবার এখানে, এখানে। ঘটনা অইলো গিয়া, আরিয়া, আমরা মানুষ কয়জন? চাইরজন, ঠিক আছে না নি? ইনতা কিছু নিয়া দুঃখ কমে, বা তুই বেশি পাইবি, আমিও বেশি পাইমু। বুঝছত না নি? আস্তা জীবন আমরা বদলি যিবো। এক কাম কর, পারবে নি আস্তা জীবন তো খালি গুন্ডামি মারবে না, আস্তে আমি আর করে বাড়ি, বাড়ি, বাড়ি মাথা ফাটাইতে, জাগাত মারিলাইস। জীবন বদলি যিবো, একবার চিন্তা করি দেখ। বুঝছত না? এর বাদে তো দুইজন, তুই আর আমি, আর কই? পারবি নি? তুই বহুত সাহস রাখবি। মাথার মাঝখানো মারিস, মগজো, মগজো বাড়ি মারিস, বুঝছিস? হ্যাঁ, ঠিক আছে। তো, যাই হোক, অখন লইয়া যাইবা, আর কিছু দিলাম, অখন নিয়া চলুন। ইগুন মনে করলে আমরা রাখি যদি এর সমস্যা নাই। হ্যাঁ? আর তার বিপদ আপদ অইলো। টেকা ক্যাশ করিলে, করি আমরা ওগুলো বাটি দিলাম। ও তো সালিশ আইলো না নি? আইলো না নি? কিতাবে তোর মন মরা কেনে? অয়, সালিশ আইলো। আইলো? মন মরা কেনে? আগে যে জাগাত ঘটনাটা ঘটছে, এই জাগাত যাতে না হয়, একটু দূরত্ব ইয়ে করবা। কারণ এই জাগাত অইছে কিতা জানো নি, ওই যে মনে করিলা একটা আড্ডি তুমি কোনো জাগাত ফালাইলে, হ্যাঁ? রাস্তাঘাটে যদি কোনো কুত্তা হুঙ্গিলে, বুঝছো নি? তাহলে ইয়াতে দিব দৌড়, বুঝছো নি? আস্তা গাবো গ্রাম চলিব, গাবো গা গা করিয়া। ইনো একটা গাবো গ্রাম অই দিতে পারে, এর লাগি তুমি মনে করলাও আর একটু দূরত্ব বজায় রাখিও। বুঝছো নি? না আর কিছু কইতাম। না, না। কানে মুখে কিছু কওয়া লাগবো না। না, না। 1000 টেকা। প্রশ্ন করো কিতার লাগি? ও সোনা যে বেচবায়, সোনা বেচিয়া হিন থাকি ভাঙবায় না। ওখান থাকি গ্রিল চিকেন আনবায়, খাওয়া তো লাগবো। অক্সিজেন বেচবায়। আর ও টেকা দিয়া গ্রিল চিকেন লইয়া আইবায়, বুঝছো? পালা। মুরগি, মুরগি, আস্তা ও, আস্তা মুরগি। পুরাই, পুরাই। ওলা রড, ওলা হারাইয়া মুরগি ভিতরে দিয়া, ওলা আগুন ধরাই দে। গ্রিল তো হে লইয়া আইতে পারতো না, হ্যাঁ? আমি তো গ্রিল হে লইয়া আইবো না। আচ্ছা, বুঝছি, ও তো দিল তারা, হে মুরব্বি। তোমার থাকি মুরব্বি না নি হে বয়সে? তো গ্রিল আনি দিও, হ্যাঁ? দাদা, লগে কোনটা খাইতাম না? ও, তার ভুক লাগছে। নান আনিস, নান। নান। সেপটা, সেপটা, তারপর। অক্সিজেন কোনো? কোন কিছু কোনো? ইনো তার কেউ নাই, তোর বিশ্বাস নাই আমার? দূর, দূর, দূর। আমার যে তোর বিশ্বাস, দূর, দূর। কমজোরি ইমানি গুর। যাও, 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 বেরিয়ে। হ্যাঁ। গরম দেখে লইয়া, হ্যাঁ? যাও। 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 ভাবি, যাও, এগুলো জেলা আছে, জেলা আছে। বদন এমনি লাগাইও না, আল্লাহ টাটা বালাই দিব, ফসি যাব, বদন ফসি যাব, আয় রে। যেদিন আমার বিশ্বাস নাই, বিশ্বাসে মিলায় বস্তু, বিশ্বাসে হয়। কত খারাপ ইয়ে। তুমি আমার চাঁদের ইয়া। লইও না, আর দিও না, জাগার মাঝে জাগার তাপো। তুমি দেখছো নি? গুইল শেষ, গুইল শেষ, অনেক শেষ হইবা জানো নি? গিয়ে দিছিলা। এবার দেখো, ফান্ডা। ফান্ডারে তুমি বলো কি জানো নি? ওলা উবাইবায়, ওই ওলা ডাক দিবায়, দিয়া যাইবো, হবায় যাইবো কি, আর আমি জিও করে দিই, পরে দিই। তোমার লাগিও মারি মারি দিবে, মারি তো জমি ফালাই যায়। তো আমার সামনে মারে না, আমি ডরাই যদি। ফের ডরাই তো। আচ্ছা, আমি চোখ বন্ধ করি। তুমি চোখ বন্ধ করি দিও, চোখ বন্ধ করি দিও। এ, আমি ধরতাম না, আমি যাবো। ফাও দি ধরি দিও, যদি ফাও ধরে, ফাও দি ধরি দিও। না, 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 ফাও শক্তি বেশি থাকবো, ফাও। তুমি ধরা লাগছে না, তুমি খালি, তুমি তো, আরে বাবা, নারী তো মনে করলে চকুর ইশারা মারি বেড়াইতে পারে। ছুরি চাকু লাগে না বেটিন্তর, বুঝছো নি? তুমরা যে বেটি, এই পৃথিবীর যা সৃষ্টি সব তুমরা নারীর লাগি, আর যা ধ্বংস সব তুমরার লাগি। খালি একবার ইশারা মারবা, যখন তেরা আমি খাই দিয়ে হয়ে গেছি, বুঝছো নি? বাকি অত তো করতে গিয়ে আমি কাম লই নিবো। সোনা দাদা কি যা চাল্লা করছে, সোনা দাদা দেখতে কাট্টু শালির লোকে। বাদে আমারে দিবেন, ব্যস্ত করতো না, আমি পিনমু। এক বক্স তোমার, উপরেরটা তোমার, নিচেরটা বেচিয়া গাড়ি ঘোড়া করিয়া জীবন বদলাই দিমু। বুঝছো? সুখে শান্তিতে গান গাইবো। যদি কইলে আরে হতকাল। বিয়া যদি করতাম, এই করা করবি, তে তোরে গিয়া এই, তোরে আলুর বস্তা গিয়া লইয়া আইতে পারতাম নি? ওগুলো লইয়াও গেলাম, কি হয়নি? ফাইলে হয়নি? ওরা বিশ্বাস নাই। কাটে যে সত্য বাদ দিয়ে তোমার মায়া করে। এরে, এদিকে দিয়ে এবার আমি মিলাই না। এবার আমি দেখেন, অলওয়েজ মিলে, বেসবর বন্ধা। এখন আমি মিলাই। না, মিলাইব, মুখ বন্ধ করো। বহুত দিনে, বহুত দিনে এমন একটা দাও মারলাম। ওই রে ভাই, একবারে বাউন্ডারি, বাউন্ডারি। ইটা সুযোগ সব সময় আয় নি, সব সময় আয় না। আমারে খুশিয়ে কিলি কিলি করে আসতাম, কিন্তু আসি তো আর না। আমার মনে হয় না। কিতা? আতা লাবড়ি আর করা লাগতো না। ই শীত সিজন কাটাইতাম বইয়া বইয়া চাইরোজনে। ইতা করা বালা নি। যখন ধরা খাইবা, আটি, নলা, গুর্দা, তিলি সব এখানো করিয়া চাটনি করি দিত। তো খাইয়ার ই দেহ থাকতো না। এর লাগি রিস্ক অইছে। সুযোগ একটা দেখ, বহুত দিনের একটা সুযোগ পাইলাম। ওই, আমিও চিন্তা করছি, মার্কেটও চিন্তা করছি, কয়েকটা দোকান লইলাম। ব্যবসা করি আর না করি, বাড়াতে পাইমু। পাওর উপরে পাও তুলিয়া খাইমু, মুছ তাও, আমার তো মুছ নাই। না। তাও দেওয়া লাগবো। মুছ দরকার অইলে রাখমু। তাও দিবা লাগে, খালি মুছ রাখমু রে ভাই। দোকান, দোকানও ঝামেলা। বইয়া বইয়া খাইমু ভাই। বইয়া খাইলেও তো বহুত দিন যাইবো। বইয়া খাইলে বাসায়, বাসায় ধরে না। দুটো, না। তোর বুদ্ধি নাই। বাসায়, বাসায় ধরে না। চেরা ছবি ধরে গ্লিজ দিব। আমার দেন নি গ্লিজ? গ্লিজ লাগে নি না বান্দর লান লাগে? না, সুন্দর লাগে। ও, ওখানে সুন্দর হইছে। কেউ শুনছে না তো? না, না, না। ইয়াল্লা, খুশি ছোটে যেমনি মন দূরতা মাতরাম বে। আচ্ছা, যাই, ধরে যাই, খাইমু। যেটা লাগি আইছি, যাই, যাই, তোরে যাই। দেখলে মনে হয়। দেখো, স্যার, এটা করিস। আচ্ছা, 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 ওই, স্যার। কাট্টুশ আলী ভাই, কাট্টুশ আলী ভাই, কাট্টুশ আলী ভাই। কিতা বে, কও। ও না। কিতা? কি কিতা? গিরি। কিতা অইছে? আব্বা লাগে না। চেরা মিয়া কই? আর তো সাইডে কিতা? এক বাড়ি মারছি, একটাও শেষ। কেউ দেখছে নি? মরি গেছে? জেড ইসলামর উচ্চতা কতখান? 5। 5 হাত নি? ফুট। 5 ফুট? ইয়া, তে তো মনে হয় আমার থাকি বাড়তি। আমি দেখি, দেখি যে না, তুমি আর উচ্চতা বাড়তি। দেখি, দেখি, তুমি লম্বা, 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 লম্বা। ইনা, দেখি, দেখি, সুন্দর অইবো, বাবা, দেখি, বাবা, দেখি। আরে, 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 আরে। শেষ দিন ইফতার করার। নে। ইটা কিতা, ইটা মরি গেছে? এ সব থাকি অবিশ্বাস করছে আমারে। বুঝছো? শয়তান, নিমরা বিলাই, পর খাইবার জন্য। আর কামড়া, আর কামড়া, মরি গেছে তো। হ্যাঁ? বার করো, বার করো, বার করো। সোনা না, সোনা তার উপরে আমরা, সব সোনা আমরা। এ দিলাম। গিলি লাগাও, গিলি লাগাও। ধরো, একটু নাম খাইলো। ধুর। খাইলাও। বাবারে, বাবারে, বাবারে। ইয়া, বাবু। ও কাট্টুশ আলী ভাই, ও মিয়া, আমি নিজর চউখে দেখলাম তুমি বাজার থাকি খানি লইলায়, ইন্দুরে বিষ মিশাইলায় কেনে? ও কাট্টুশ আলী ভাই, বিশ্বাস করতে না, তোমার হউগে খানির মাঝে বিষ মিশাইছে। ও কাট্টুশ আলী ভাই, ও কাট্টুশ আলী ভাই, ও ভাবি, বিশ্বাস করো, ইন্দুরে বিষ মিশাইছে তো। খাইয়া। ওই মিয়া। কেমন বিষ মাখাইল জিনিস খাইছি। বলা। কাট্টুশ আলী ভাই নাই। বেচারা অই গেল। ভাবিও দেখিনি। ও বিষ মাখাইল খানি খাইয়া এরা মনো গত অই গেছে। আমি নু তাকাই চাই। এসব কোন বিপদ আমার উপরে পড়বো? আমি আর তখন নাই।